హరే కృష్ణ అండి అందరికీ. సో ఈరోజు ఉదయం భాగవతం పఠనం కార్యక్రమానికి ఇస్కాన్ మంగళూరు తరపు నుంచి మీ అందరికీ స్వాగతం తెలియజేస్తున్నాము. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాత. ఒక్క నిమిషం. హరే కృష్ణ. సో 16 శ్లోకం నుంచి చూడాలి కదా మాతాజీ వాళ్ళు. హరే కృష్ణ. అవును ప్రభు. మాతాజీ హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీ వ్యాసం తతో జయముదీరయేత్. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము భాగవతంలోని ద్వితీయ స్కందము 4వ అధ్యాయమైనటువంటి సృష్టి క్రమంలో ఉన్నాము. దీనిలో ఈ 4వ అధ్యాయంలో ఇప్పటి వరకు 15 శ్లోకాలని చూడడం జరిగింది. సో 16వ శ్లోకంలో ఉన్నాము. ఈ 15, 16, 17 శ్లోకాలలో శ్రీకృష్ణ భగవానుల వారిని, అంటే భాగవతంలో సూచించబడినటువంటి 9 భక్తి మార్గాలలోని మొదటి మార్గాలైనటువంటి శ్రవణము, కీర్తనము, స్మరణము అంశాలని ఈ శ్లోకాలలో చర్చించడం జరుగుతుంది సుఖదేవ గోస్వామి వారు. సో ఈ హరే కృష్ణ మాతాజీ శ్లోకం చెప్పియాలా మీరు కంటిన్యూషన్ లో ఉంది మాతాజీ? హరే కృష్ణ. మీరు చదివిన తర్వాత మీ వెనకాతల మేము కూడా చదువుతాం ప్రభు. చదివినాం కదా మాతాజీ, అంతే కదా? ఈ శ్లోకం చదివాం నిన్న. హరే కృష్ణ చదవడం అయిందండి, కాకపోతే భాష్యం అవ్వలేదు. ఓకే ఓకే మాతాజీ. హరే కృష్ణ. కాకపోతే అందరూ చదివేరా? చదివిద్దాం మాతాజీ ఒకసారి. హరే కృష్ణ. విచక్షణాయ చరణో ఫసాదనాత్ సంఘం వ్యుదస్య అభయతో అంతరాత్మనః విందంతి బ్రహ్మగతిం గతక్లమాః తస్మై సుభద్ర శ్రవసే నమో నమః. హరే కృష్ణ మాతాజీ. ఒకళ్ళిద్దరు చదివే వాళ్ళు చదవండి, హ్యాండ్స్ రేజ్ చేస్తే మాతాజీ ఇస్తారు. హరే కృష్ణ మాతాజీ. ఈ శ్లోకం చదవండి. హరే మాతాజీ చదవండి. చాముండేశ్వరి. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. విచక్షణాయ చరణోపస్ అంటే శ్లోకం కొంతమంది చదివారు ప్రభు, భాష్యం చెప్పడానికి టైం లేకపోయింది నిన్న. పర్లేదు మరి, అందుకే ఒకళ్ళిద్దరు
హరే కృష్ణ. హరే కృష్ణ ప్రభు. విచక్షణాయచ్చరణోపసాదనాత్ సంగం విదస్యోభయతో అంతరాత్మనః విందంతి బ్రహ్మగతిం గతక్లమాః తస్మై సుభద్రశ్రవసే నమో నమః. హరే కృష్ణ. విజయలక్ష్మి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ విచక్షణాయచ్చరణోపసాదనాత్ సంగం యుదస్యో భయతోంతరాత్మనః విదంతి బ్రహ్మగతిం గతక్లమా తస్మై సుభద్ర శ్రవసే నమో నమః. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. విచక్షణాయశ్చరణోపసాదనాత్ సంగం ప్యుదస్యో భయతోంతరాత్మనః విందంతి బ్రహ్మగతిం గతక్లమా తస్మై సుభద్ర శ్రవసే నమో నమః. హరే హరే కృష్ణ. కృష్ణ మాతాజీ. విచక్షణా యచ్చరణోపసాదనాత్ సంగం యుదస్యోభయతోంతరాత్మనః విందంతి బ్రహ్మగతిం గతక్లమాః తస్మై సుభద్ర శ్రవేసే నమో నమః. హరే కృష్ణ. సో విచక్షణాయచ్చరణోపసాదనాత్ సంఘం వ్యుదస్యో అభయతో అంతరాత్మనః విందంతి బ్రహ్మగతిం గతక్లమాః తస్మై సుభద్ర శ్రవసే నమో నమః. సో ఈ శ్లోకంలో సుఖదేవ గోస్వామి ఈ విధంగా చెప్తూ ఉన్నారు. సర్వ మంగళకరుడగు శ్రీకృష్ణ భగవానునకు మరలా మరలా నేను వందనములు అర్పించుచున్నాను. బుద్ధిమంతులగు వారు కేవలము అతని చరణ కమలమునకు చరణజొచ్చుట ద్వారా వర్తమాన భవిష్యత్ స్థితుల సమస్త సంగము నుండి ముక్తి బడసి ఆధ్యాత్మిక అస్తిత్వము వైపుకు క్లేశరహితముగా పురోగమింతురు అంటూ ఆ సుఖదేవ గోస్వామి వారు ఆ భగవంతుణ్ణి శ్రీకృష్ణ భగవానుల వారిని స్మరణ చేయడంలో ఆ సర్వ మంగళకారుడైనటువంటి అందరికీ శుభదాయకములను కలగజేసేటువంటి ఆ శ్రీకృష్ణ భగవానుల వారికి నేను మరలా మరలా వందనాలు అనేక మార్లు వందనాలు సమర్పించుచున్నాను అంటూ ఆ సుఖదేవి గోస్వామి చెప్తున్నారు. ఏమంటున్నారు ఆయన? బుద్ధిమంతులకు వారు అంటే మంచి బుద్ధి కలిగినటువంటి ఆధ్యాత్మికంగా వృద్ధి చెందినటువంటి వారు కేవలము ఆ భగవంతుడి యొక్క చరణ కమలమునకు చరణజొచ్చుట ద్వారా వర్తమాన అంటే ప్రస్తుతము ఉండేటువంటి జీవితంలోను భవిష్యత్ స్థితులు అంటే వచ్చేటువంటి స్థితుల అన్ని స్థితుల నుండి ఇప్పుడు ప్రస్తుతం ఉన్నటువంటి పరిస్థితుల నుండి భవిష్యత్తులో కలగబోయేటువంటి పరిస్థితుల నుండి ముక్తిబడిసి ఆధ్యాత్మిక అస్తిత్వము వైపుకు క్లేశరహితముగా అంటే దుఃఖరహితాలుగా ఎవరైతే ఆ భగవంతుణ్ణి నిరంతరము స్మరిస్తూ ఆయన్ని కీర్తిస్తూ ఉంటుంటారో అటువంటి బుద్ధిమంతులు ప్రస్తుతం ఉన్నటువంటి పరిస్థితులలో నుండి కానీ భవిష్యత్తులో కలగబోయేటువంటి ఆ దుఃఖాలయం ఈ అశాశ్వతమైనటువంటి దుఃఖాలయం నుండి వారందరూ కూడా ఆధ్యాత్మికంగా ఆ భగవంతుని యొక్క బ్రహ్మస్థితి అని చెప్తుంటారు. ఆ భగవంతుని యొక్క స్థితి వైపుకు అందరూ కూడా ఆధ్యాత్మికంగా ఎవరైతే ఆ భగవంతుని నిరంతరము స్మరణము కీర్తనము చేస్తూ ఉంటారో వారి యొక్క ప్రస్తుత పరిస్థితులు భవిష్యత్తు పరిస్థితుల నుండి ఈ దుఃఖాలన్నిటి నుండి కూడా వారు తొలగించబడి దుఃఖాలన్నింటినీ అంటే ఈ భవబంధనాల నుండి సంసార సాగరాల నుండి వారు సులభంగా ఆధ్యాత్మిక స్థితి వైపుకు అంటే ఆ గోలోక బృందావనం వైపుకు ఆ భగవంతుని యొక్క ధామం వైపుకు పురోగమిస్తారు అని చెప్తూ ఉన్నారు. సో ఇక్కడి వరకు చూసినట్లున్నారు మాతాజీ నిన్న. సో భాష్యం చదవాలనుకుంటాను. హరే కృష్ణ మాతాజీ. ఎవరైనా ఒక హ్యాండ్ రైజ్ చేయండి భాష్యం చదవడం. అవును ప్రభు. భాష్యం చదవండి. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు.
మాతాజీ చెప్పండి. చామంతేశ్వరి మాతాజీ హ్యాండ్ భాష్యం. రైజ్ చేశారు. ఎవరో ఒకరు చదవండి. చదవండి మాతాజీ, మీరు చదవండి. చదవండి మాతాజీ. అర్జునునకు ఆ మాటకు వస్తే తనకు విశుద్ధ భక్తుడు కాగోరిన ప్రతి ఒక్కరికి మరలా మరలా ఉపదేశం ఒసిగినాడు. భగవద్గీత 18.64-66 ఎందలి ఉపదేశములోని చివరి భాగమున అతడు అత్యంత గోప్యముగా ఇట్లు ఆదేశించినాడు. సర్వగుహ్యతమం భూయః శృణు మే పరమం వచః ఇష్టోసి మే దృఢమితి తతో భక్ష్యామి తే హితం మన్మనా భవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ డిస్కనెక్ట్ అయ్యారా? ఆహా, ఉన్నారు. వెబ్ నెట్ ప్రాబ్లం ఏదో ఉంటున్నట్టు. అదే ఉన్నట్టుంది మాతాజీ. నెక్స్ట్ వాళ్ళు చదవండి. ప్రభుజీ హరే లెఫ్ట్ కృష్ణ అయిపోయారు, ప్రభు. మళ్ళీ జాయిన్ అవుతారేమో. మాతాజీ బుక్ ఉన్న వాళ్ళు కంటిన్యూ చేయరా కొంచెము? హరే కృష్ణ మాతాజీ. ఓ అర్జున, నీవు నాకు పరమ ప్రియుడవు కావున నీ శ్రేయస్సు కొరకై నా ఉపదేశమునందలి అతిరహస్య భాగమును నేను వెల్లడి చేయుదును. అది ఏమనగా, నా విశుద్ధ భక్తుల వగము నిన్ను నాకే అర్పించుకొనుము. నా దివ్యమగు ప్రేమయుత సేవను నిత్యము పొందగలిగడి పూర్ణ ఆధ్యాత్మిక అస్తిత్వమును నేను నీకు వాగ్దానం చేయుచున్నాను. సమస్త ఇతర ధర్మ విధానములను పరిత్యజించి నన్నొక్కడివే శరణ పొందుము. అన్ని పాపకర్మముల నుండి నిన్ను నేను రక్షించునని విశ్వసింపుము. నేను నిన్ను తప్పక తరించగలను. ఇక ఏ మాత్రము వ్యధనందకుము. శ్రీకృష్ణ భగవానుని ఈ చివరి ఉపదేశమును బుద్ధిమంతులకు వారు శ్రద్ధతో స్వీకరింతురు. ఆత్మజ్ఞానం అనునది ఆధ్యాత్మిక అనుభవమున తొలి సోపానము వంటిది. అది ఏ రహస్య జ్ఞానమని పిలువబడినది. తదుపరి అడిగే భగవద్ అనుభూతి. అది ఏ రహస్యతర జ్ఞానమని పిలువబడినది. భగవద్గీత జ్ఞానములోని చరమస్థితియే భగవద్ అనుభూతి. అట్టి స్థాయిని పరిచిన వాడు దివ్యమగు ప్రేమయుత సేవను అనురించుటకు సహజముగా తనకు తానే కృష్ణ భక్తుడగును. శ్రీకృష్ణుని ఈ భక్తియుత సేవ సదా కృష్ణ ప్రేమపై ఆధారపడి ఉండి కర్మయోగము, జ్ఞానయోగము లేదా ధ్యానయోగమునందు నిర్దేశింపబడుదానికి అన్యముగా నుండును. భగవద్గీత యందు భిన్న తరగతుల జనులకు భిన్న ఉపదేశములు కలవు. వర్ణాశ్రమ ధర్మములు, సన్యాస ధర్మములు, యతి ధర్మములు, సన్యాసాశ్రమము, ఇంద్రియ నిగ్రహము, ధ్యానము, యోగశక్తులు మొదలగు వాని వివిధ వర్ణనలు దాని యందు కలవు. కానీ శ్రీకృష్ణ భగవానుని ఎడ సహజ అనురాగముతో ఆ దేవదేవునికి సేవన కూర్చు నిమిత్తమై సంపూర్ణ శరణాగతుడయ్యేది వాడు వేదవర్ణితముగు సమస్త జ్ఞానసారమును నిజముగా అవగతము చేసుకొనగలడు. ఈ విధానమును చక్కని నేర్పుతో అవలంబించువాడు శీఘ్రమే జీవన పూర్ణత్వమును పడేయగలడు. మానవ జీవితమందలి ఈ పూర్ణత్వమే బ్రహ్మగతి అనగా ఆధ్యాత్మిక స్థితి వైపునకు పురోగమనము అనబడును. వేద ప్రమాణమును అనుసరించి శ్రీల జీవగోస్వామి పలికినట్లు బ్రహ్మగతి అనగా భగవానుని రూపముతో సమానమైన ఆధ్యాత్మిక రూపమును పొందుట అని భావము. ఆ రూపమునందు ముక్తజీవుడు ఆధ్యాత్మిక జగమున గల ఒకానొక ఆధ్యాత్మిక లోకంలో శాశ్వతముగా నివసించును. ఎటువంటి కష్టతరముకు పూర్ణత్వ విధానమును అనుసరింపకనే ఈ జీవన పూర్ణత్వము శుద్ధ భక్తునకు సులభముగా లభ్యమై ఉన్నది. గత శ్లోకమునందు పేర్కొనబడినట్లు అట్టి భక్తిమే జీవనము, కీర్తనము, స్మరణము, దర్శనము ఆదులతో నిండియుండును. కనుక ప్రపంచమునందలి ఏ భాగములోని ఏ మానవ వర్గమునందైనను అత్యున్నత పూర్ణత్వమును బడయుటకై మనుజుడు
ఈ భక్తిమయ జీవన సులభ విధానమును తప్పక అవలంబింపవలసి ఉన్నది. బ్రహ్మదేవుడు బృందావనమునందు శ్రీకృష్ణ భగవానుని ఒక ఆటలాడు బాలునిగా దర్శించినప్పుడు ఈ క్రింది ప్రార్థనను కావించి ఉండెను. శ్రేయ శృతిం భక్తి ముదస్యతే విభో క్లిశ్యంతి ఏ కేవల బోధలబ్ధయే తేషామసా క్లేశం ఏవ శిష్యతే నాన్యద్యథా స్థూల తుషా అవభూతి అవఘాతినా. భాగవతము 10.14.4. బుద్ధిమంతుడకు మనుజుడు అధిక పరిమాణంలో ఆధ్యాత్మిక కర్మలను నిర్వహించుటకు బదులుగా సాధింపవలసిన అత్యున్నత పూర్ణత్వ గుణమే భక్తి యోగము. ఇచ్చట తెలుపబడిన ఉపమానము ఉపయుక్తముగా ఉన్నది. గుప్పెడు ధాన్యము రాసుల కొలది సారరహిత ఊక కన్నను అధికముగా విలువైనది. అదే విధముగా మనుజుడు కర్మకాండ లేదా జ్ఞానకాండ లేదా చివరికి యోగ విధానపు కసరత్తుల గారిడిచే ఆకర్షితులు కాకుండా గురువాశ్రయమున కీర్తనము, శ్రవణము మొదలైన సులభ విధానములను నిపుణతతో చేపట్టి అత్యున్నత పూర్ణత్వమును ఎటువంటి కష్టము లేకుండా సాధింపవలెను. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో కృష్ణ భగవానుల వారు మనకి భగవద్గీతలో చెప్పినటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తున్నారు. ఎందుకంటే శ్రీకృష్ణ భగవానులు అర్జునుడుకు, అంటే తన యొక్క విశుద్ధ భక్తుడైనటువంటి అర్జునుడు, అంటే అర్జునుడు ఒక్కడే కాదు, విశుద్ధ భక్తులుగా ఉండేటువంటి ప్రతి ఒక్కరికి కూడా ఆయన బోధించినటువంటి ఆ బోధనలలో ఉండేటువంటి రహస్యం ఏదైతే ఉందో ఆయన చెప్తూ ఉన్నారు. మనకి 18వ అధ్యాయం భగవద్గీత 18వ అధ్యాయంలోని 64వ శ్లోకంలో ఆయన చెప్తారు. ఏమని అర్జునుడితో అంటూ ఉంటారు, నీవు నాకు ప్రియమైనటువంటి మిత్రుడు అగుట కారణంగా ఈ గుహ్యతమమైనటువంటి జ్ఞానాన్ని నాకు పరమైనటువంటిది నీకు చెప్తూ ఉన్నాను అర్జున, ఇది నీ హితము కొరకు, అంటే విశుద్ధ భక్తుల యొక్క అందరి యొక్క హితము కొరకు. ముఖ్యంగా అర్జునుడికి ఆ కృష్ణ భగవానుల వారు రహస్యమైనటువంటి జ్ఞానాన్ని అని చెప్తున్నారు. భగవద్గీతలో చెప్తారు, ఒక్కొక్క క్రమక్రమంగా రహస్యమైన జ్ఞానము, తర్వాత రహస్య తరమైనటువంటి జ్ఞానము, పరమ రహస్యమైనటువంటి జ్ఞానము అని అంటూ చెప్తూ ఉన్నారు. సో రహస్యమైనటువంటి జ్ఞానం ఏంటి? బ్రహ్మ జ్ఞానాన్ని గురించి ఆయన చెప్పడం జరిగింది. అలాగే రహస్యతమైనటువంటి జ్ఞానము అంటే అందరి హృదయాలలో ఉండేటువంటి ఆ పరమాత్ముని గురించినటువంటి జ్ఞానాన్ని తెలియజేశారు. ఆ తర్వాత ఇక రహస్యతమైనటువంటి జ్ఞానం, అతి రహస్యమైనటువంటి జ్ఞానం ఏమిటంటే ఆ భగవంతుడికి శరణు జొచ్చుటయే అని చెప్తూ ఉంటారు. సో ఆయన భగవద్గీతలో వివిధ రకాలైనటువంటి మార్గాలను చెప్తూ వివిధ రకాల ద్వారా ఏ విధంగా వృద్ధి చెందవచ్చు అనేటువంటి విషయాలను చెప్తూ చివరికి ఆయన చెప్తారు, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యస్య సత్యం తే ప్రతిజానే ప్రియోసిమే అని చెప్తూ ఉన్నారు. అంటే నేను చెప్పినటువంటి ఇప్పటి వరకు నీకు వివరించి, చివరి అధ్యాయంలో చెప్తారు ఆయన, నేను ఇప్పటి వరకు వివరించినటువంటి ధర్మాలన్నింటినీ కూడా పక్కన పెట్టవయ్యా అర్జున, నీవు ఎప్పుడైతే నాకు పూర్తి స్థాయిలో శరణుజొచ్చుతావో, నన్ను మాత్రమే శరణుజొచ్చి నాకు శరణుజొచ్చడం ద్వారా ఈ అన్ని బంధనాల నుండి నిన్ను బయటపడవేస్తాను, తప్పక నన్ను నీవు చేరుకుంటావు నాకు శరణుజొచ్చడం ద్వారా. అంటే ఇక్కడ మనము భాష్యంలో శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు, చివరి పేరాలు చెప్తారు, బుద్ధిమంతుడకు మనుజుడు అధిక పరిమాణంలో ఆధ్యాత్మిక కర్మలను నిర్వహించుటకు బదులుగా సాధించవలసిన అత్యున్నత పూర్ణత్వం గుణమే భక్తి యోగము. అంటే ఆ భక్తి ద్వారా ఆయన్ని శరణజొచ్చినటువంటి వారు మిగతా అన్ని విధానాలు, ఇది యోగ విధానము కానివ్వండి, లేదా కర్మకాండలు చేయడము, జ్ఞానకాండలు చేయడము, వేదాల అధ్యయనం చేయడం, ఇవన్నీ కూడా వాటన్నిటికంటే కూడా ఆయనకి పూర్తిగా శరణుజొచ్చి ఆయన యొక్క నామాలను కీర్తించడము, ఆయన యొక్క విభూతులను శ్రవణం చేయడము వంటివి గురువుల ద్వారా, ఒక ప్రామాణికమైనటువంటి గురువు ద్వారా గురు ఆశ్రయమును పొంది, ఒక ప్రామాణికమైనటువంటి గురువు ఆశ్రయాన్ని పొంది ఆయన వద్ద శ్రవణం చేయడము మరియు
కీర్తనము చేయడము ద్వారా అటువంటి సులభ విధానాలే మిగిలిన అన్ని విధానాల కంటే కూడా, ధ్యానం చేయడం కంటే, తర్వాత కర్మకాండలు, జ్ఞానకాండలు ఇవన్నీ చేయడం కంటే కూడా ఉత్తమమైనటువంటి అత్యున్నత పరిపూర్ణతను ఎటువంటి కష్టం లేకుండా, మిగతా ధ్యానం చేయాలంటే కొన్ని వేల సంవత్సరాలు, కొన్ని వందల సంవత్సరాలు ధ్యాన పరిపూర్ణత సాధించడానికి అవసరం అవుతుంది. కానీ ఆ భగవంతుణ్ణి కీర్తించడము, శ్రవణం చేయడానికి ఎంత సమయం పట్టదు. సింపుల్ గా భగవంతుణ్ణి ఒక గురువు ద్వారా శ్రవణం చేయడం, వినడం. సో ఏ విధంగా అయితే పరీక్షిత్ మహారాజు, ఈ భాగవతంలో ముఖ్యంగా ఉండేటువంటి ఆయన పరీక్షిత్ మహారాజు శ్రవణం చేస్తూ ఉంటాడు. అలాగే ఆయన కీర్తిస్తున్నటువంటి ఆ సుఖదేవ గోస్వామి, ఆయన యొక్క విభూతులను కీర్తన చేస్తున్నటువంటి వాడు. సో ఇది చాలా సరళమైనటువంటి మార్గము అని చెప్తున్నారు. ఆధ్యాత్మికంగా జీవుడి యొక్క పరమ లక్ష్యమైనటువంటి, పరమ గమ్యమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోవడానికి ఎటువంటి కష్టాలు లేకుండా, ఎటువంటి అడ్డంకులు లేకుండా, ఎటువంటి బాధలు లేకుండా కూడా సరళంగా భగవంతుడిని చేరుకునేటువంటి మార్గము కీర్తనము, శ్రవణము. తర్వాత ఆ భగవంతుడికి, తద్వారా ఆ భగవంతునికి పూర్తి స్థాయిలో కృష్ణ చైతన్యంలో ఆ భగవంతునికి శరణజొచ్చడమే ఏకైక మార్గము అంటూ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో కూడా. సో హరే కృష్ణ. నెక్స్ట్ 17వ శ్లోకం చూద్దాము. నేను ఒకసారి చదువుతాను, ఆ తర్వాత ఫాలో అవుదామండి. హరే కృష్ణ. తపస్వినో దాన పరాయశస్వినో మనస్వినో మంత్రవిద సుమంగళాః క్షేమం న విందంతి వినాయదర్పణం తస్మై సుభద్ర శ్రవసే నమో నమః. హరే కృష్ణ. ఒక్కొక్క లైన్ గా నేను మొదట చెప్తాను, ఫాలో అవ్వండి, ఆ తర్వాత చదువుదామండి మిగతా వాళ్ళు కూడా. తపస్వినో దాన పరాయశస్వినో. హరే కృష్ణ. మనస్వినో మంత్రవిద సుమంగళాః క్షేమం న విందంతి వినాయదర్పణం వినాయదర్పణం తస్మై సుభద్ర శ్రవసే నమో నమః. తపస్వినో దాన పరాయశస్వినో మనస్వినో మంత్రవిద సుమంగళాః క్షేమం న విందంతి వినాయదర్పణం తస్మై సుభద్ర శ్రవసే నమో నమః. తపస్వినో దాన పరాయశస్వినో మనస్వినో మంత్రవిద సుమంగళాః క్షేమం న విందంతి వినాయదర్పణం తస్మై సుభద్ర శ్రవసే నమో నమః. ఓకే. హరే కృష్ణ మాతాజీ. ఒక్కొక్కరికి ఇవ్వండి, ఒక్క నిమిషం. ఓకే, ఇప్పుడు హ్యాండ్స్ రేజ్ చేయండి మాతాజీ, చదివే వాళ్ళు చేద్దాం ఆ శ్లోకం. హరే కృష్ణ. చంద్రావతి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. తపస్వినో దాన పరాయశస్వినో
मनस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विनाय दर्पणं तस्मै सुभद्रसेवसे नमो नमः। हरे कृष्ण प्रभु। हरे कृष्ण माताजी प्रभु चौधरी। हरे कृष्ण बापिरेड्डी के प्रभु। नमस्ते प्रभु प्रभु जी। चौधरी। तपस्विनो दान परा यशस्विनो मनस्विनो मंत्रविदः सुमंगलाः क्षेमं न विन्दन्ति विनाय दर्पणं तस्मै सुभद्रस्रवसे नमो नमः। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु। विजयलक्ष्मी माता जी। हरे कृष्ण प्रभु जी। माता तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विनाय दर्पणं तस्मै सुभद्रस्रवसे नमो नमः। हरे कृष्ण माता जी। नीला रानी माता जी। हरे कृष्ण। हरे कृष्ण माता जी। हाँ प्रभु चलो। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। माता जी तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विनाय दर्पणं तस्मै सुभद्रस्रवसे नमो नमः। हरे कृष्ण। हरे कृष्ण माता जी। माता जी चलो। चामुंडेश्वरी माता जी चौथ। हरे कृष्ण प्रभु। माता चलो। तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विनाय दर्पणं तस्मै सुभद्रस्रवसे नमो नमः। हरे कृष्ण प्रभु। हरे कृष्ण माता जी। वसंत माता जी। हरे कृष्ण। हरे कृष्ण प्रभु जी। माता चलो। तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विनाय दर्पणं तस्मै सुभद्रस्रवसे नमो नमः। हरे कृष्ण माता जी। हरे कृष्ण। इंकेवరైనా చదువుతారా माता जी లేదు అంటే అద్దాలు చూద్దాం। ఓకే। हरे कृष्ण माता जी। मालती माता जी। हरे कृष्ण प्रभु जी। माता जी हरे कृष्ण चलो। तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विनाय दर्पणं तस्मै सुभद्रस्रवसे नमो नमः। हरे कृष्ण प्रभु जी। धन्यवाद। हरे कृष्ण माता। हरे कृष्ण प्रभु जी। माता जी चलो। हरे कृष्ण। हरे कृष्ण। तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विनाय दर्पणं तस्मै सुभद्रस्रवसे नमो नमः। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। नागलक्ष्मी माता। भवानी माता जी। हरे कृष्ण प्रभु जी। हरे कृष्ण माता चलो। तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विनाय दर्पणं तस्मै सुभद्रस्रवसे नमो नमः। हरे कृष्ण प्रभु। हरे कृष्ण नागलक्ष्मी माता जी। हरे कृष्ण प्रभु जी। माता जी। तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विनाय दर्पणं तस्मै सुभद्रस्रवसे नमो नमः। हरे कृष्ण। हरे कृष्ण माता जी। हरे कृष्ण। हरे कृष्ण प्रभु जी। दंडवत प्रणाम माता जी। हरे कृष्ण चलो। तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विनाय दर्पणं
తస్మై సుభద్రస్రవసే నమో నమః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. పద్మ మాత. హరే కృష్ణ. హరే కృష్ణ. పద్మ ప్రవీణ మాత. హరే కృష్ణ. హరే కృష్ణ ప్రభు. మాతాజీ చెప్పండి. తపస్వినో దాన పరాయశస్వినో మనస్వినో మంత్ర విధ సుమంగళాః క్షేమం న విందంతి వినాయ దర్పణం తస్మై సుభద్ర శ్రవసే నమో నమః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సంగీత నారాయణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ చదువుతున్నారా? చదువు. లేదు ప్రభుజీ, మాతాజీతో ఏదో డిస్టర్బెన్స్ వచ్చిందని చెప్పాను అంతే ప్రభుజీ. మాతాజీ. ఓకే. హరే కృష్ణ. హరే కృష్ణ. తపస్వినో దాన పరా యశస్వినో మనస్వినో మంత్రవిద సుమంగళాః క్షేమం న విందంతి వినాయ దర్పణం తస్మై సుభద్ర శ్రవసే నమో నమః. సో ఈ శ్లోకం యొక్క అర్థాలు, పదం యొక్క అర్థాలు చూసినట్లయితే చెప్పండి మాతాజీ, నేను చెప్తాను. తపస్వినః, తపస్వినః గొప్ప తాపసులు. గొప్ప తపస్వినః. దానపరాః, తాపసులు. దానపరాః గొప్ప దానములు కావించువాడు. దానపరా, గొప్ప దానములు కావించువాడు. యశస్వినః, గొప్ప దానములు కావించువాడు. ఓకే మాత. విశేష కార్యమును హరే కృష్ణ. అందరు మాతాజీలు చదవండి మాతాజీ. హరే కృష్ణ. మీ అందరికి అన్మ్యూట్ ఆప్షన్ ఉంది, చూడండి ఒకసారి తీసుకొని చదవండి మాతాజీ. ఓకే మాత. యశస్వినః, యశస్వినః విశేష కార్యము నొనరించినవాడు. విశేష కార్యము నొనరించువాడు. మనస్వినః, మనస్వినః గొప్ప తత్వవేత్తలు. గొప్ప తత్వవేత్తలు లేదా యోగులు. లేదా యోగులు. గొప్ప తత్వవేత్తలు లేదా యోగులు. మంత్రవిదః, మంత్రవిదః. మంత్రవిదః వేద మంత్ర పారాయణ దక్షుడు. వేద మంత్ర పారాయణ దక్షుడు. సుమంగళాః, సుమంగళాః వేద నియమములను ఖచ్చితంగా పాటించువారు. వేద నియమములను ఖచ్చితంగా పాటించువారు. ఖచ్చితంగా పాటించువారు. క్షేమం, క్షేమం. క్షేమం. ఫలమును. ఫలమును. న విందంతి, న విందంతి. బడయజాలరు. బడయజాలరు. వినా, వినా. చేయక. చేయక. యదర్పణం, యథర్పణం. అర్పణము. అర్పణము. తస్మై, తస్మై. అతనికి. అతనికి. సుభద్ర, సుభద్ర. మంగళకరమగు. మంగళకరమగు. శ్రవసే, శ్రవసే. అతనిని గురించి శ్రవణము. అతనిని గూర్చిన శ్రవణము. నమః, నమః. నా మనస్సులు, నమస్సులు. నా నమస్సులు. నమః, నమః. మరలా మరలా. మరల మరలా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈ భావం చదువుతారా మాతాజీ? ఒక హ్యాండ్స్ రేజ్. ఓకే. గొప్ప తాపసులు, దానపరులు, యశస్వులు, తత్వవేత్తలు, యోగులు, వేదమంత్ర పారాయణ దక్షులు, వేద నియమ పాలకులు తమ అట్టి మహాద్గుణములను అతని సేవార్థమై అర్పణము కావింపక ఎట్టి క్షేమమును బడయజాలనందున సమస్త శుభకరుడగు
శ్రీకృష్ణ భగవానునకు మరలా మరలా గౌరవపూర్వక వందనములను అర్పించుచున్నాను. హరే కృష్ణ మాతాజీ. సరళాదేవి మాతాజీ. సరళ మాతాజీ మ్యూట్ తీసుకుని చెప్పండి. హరే కృష్ణ ప్రభుజీ. భావం ఒకసారి చదవండి మాతాజీ. మిగతా గొప్ప తాపసులు, దానపరులు, యశస్సులు, తత్వవేత్తలు, యోగులు, మంత్ర పారాయణ దక్షులు, వేద నియమ పాలకులు తమ అట్టి మహద్గుణములను అతని సేవార్థమై అర్పణము గావింపక ఎట్టి క్షేమమును బడయజాలనందున సమస్త శుభకరుడగు శ్రీకృష్ణ భగవానునకు మరల మరల గౌరవపూర్వక వందనములను అర్పించుచున్నాను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు, గొప్ప తాపసులు అంటే విద్య ఎందు బాగా ప్రగతి సాధించినటువంటి వారు, దానం అంటే దానాలను ఇచ్చేటువంటి వారు, అలాగే మానవ సంఘంలో రాజకీయ, సాంఘిక లేదా ధార్మికత నాయకత్వాన్ని, అలాగే తాత్వికమైనటువంటి కల్పనలను, యోగాభ్యాసము, వైదిక కర్మల యందు నేర్పరితనము, అటువంటి మానవులు. సో అట్టి మహాగుణాలను కలిగి ఉన్నటువంటి ఆ మానవులు, మనుషులు ఎవరైతే ఉన్నారో వారు ఈ మహద్గుణాలన్నింటినీ కూడా, అంటే ఏదైతే విద్య యందు ప్రగతి ఉన్నటువంటి వారు, ఆ దానశీలత్వము ఉన్నటువంటి వారు, అలాగే రాజకీయ, సాంఘిక, ధార్మిక నాయకత్వాన్ని కలిగినటువంటి వారు, తాత్విక కల్పనలను, యోగాభ్యాసం చేయడము, వైదిక కర్మల యందు నేర్పరితనము ఉన్నటువంటి వారు. సో ఇవన్నీ కూడా మహత్తరమైనటువంటి గుణాలు, మహద్గుణాలు అని చెప్తున్నారు. సో ఇటువంటి ఆ మహద్గుణాలను భగవంతుని సేవా సంబంధం లేకుండా, అంటే ఆ కృష్ణార్పణ ధోరణిలో కాకుండా ఉన్నట్లయితే అవి ఎటువంటి క్షేమాన్ని కలగజేయవు. ఎంత గొప్ప పనులు చేస్తూ ఉన్నప్పటికీ కూడా అవి ఆ భగవత్ సంకల్పంతో చేయకుండా, కృష్ణ చైతన్యంలో కాకుండా చేసినట్లయితే అవి ఎటువంటి శుభాలను ఇవ్వవు అని చెప్తున్నారు. అందుకే అటువంటి, అంటే ఇంతటి గొప్ప గుణాలను ఇవన్నీ కూడా ఆయనకి అర్పించకుండా మనం చేసినట్లయితే అవి ఎటువంటి శుభ ఫలాలను ఇవ్వకుండా ఉంటాయో, అటువంటి ఆ శుభకరుడైనటువంటి సమస్తానికి, ఈ సృష్టి మొత్తానికి శుభాన్ని కలగజేసేటువంటి ఆ కృష్ణ భగవానుల వారికి, ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారికి నేను మరలా గౌరవపూర్వకమైనటువంటి వందనాలను అర్పిస్తున్నాను అంటూ ఆ సుఖదేవ గోస్వామి వారు చెప్తూ ఉన్నారు ఇక్కడ ఈ శ్లోకంలో. హరే కృష్ణ మాతాజీ. మనకి టైం ఉంది ఈ భాష్యం చదివేదాకా? ఎస్ ప్రభుజీ, పర్వాలేదు చదవండి ప్రభుజీ. ఇంకా కృష్ణవేణి మాతాజీ జాయిన్ అవ్వనట్టున్నారు. పర్లేదు, అయినా ఒక 5-10 మినిట్స్ ఉన్నట్టుంది. చదవమనండి మాతాజీ. హ్యాండ్స్ రైజ్. చాముండేశ్వరి మాతాజీ. ఓకే ప్రభుజీ, కృష్ణవేణి మాతాజీ వచ్చారు. భాష్యం చాలా పెద్దగా ఉందా ప్రభుజీ? హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఒక పేజీ ఉంటుంది మాతాజీ, అంటే ఒక పేజీ అయిపోతుంది. సరే చదవండి మాతాజీ. చాముండేశ్వరి మాతాజీ చదివేసేయండి మాతాజీ. కృష్ణవేణి మాతాజీ కూడా వచ్చినట్టున్నారు. ప్రభుజీ దండవత్ ప్రణామం. పర్లేదు చదవండి. వచ్చారు మాతాజీ. ప్రభు మాతాజీ చదవండి. మీరు చదువుతారా మాతాజీ? చదవండి. హరే చదివేసేయండి మాతాజీ. భాష్యము. విద్యయందు ప్రగతి, దానశీలత్వము, మానవ సంఘపు రాజకీయ, సాంఘిక లేదా ధార్మిక నాయకత్వము, తాత్విక కల్పనలు, యోగాభ్యాసము, వైదిక కర్మలయందు నేర్పరితనము మరియు మానవునియందలి ఇతర అట్టి మహద్గుణములు కృష్ణ సేవయందు నియోగింపబడినప్పుడే మనుజునకు పూర్ణత్వమును కలుగజేయగలవు. ఆ విధముగా జోడించనిదే అట్టి గుణములన్నీయును జనసామాన్యమునకు క్లేశ కారణం మాత్రమే కాగలవు. ప్రతిదానిని తన ఇంద్రియ తృప్తి కొరకు లేదా ఇతరుల సేవ కొరకు ఉపయోగించవచ్చును. స్వార్థపరాయణత యందు సైతము 2 రకములు కలవు. ఒకటి స్వీయ స్వార్థపరాయణత కాగా, రెండవది తనవారి ఎడ స్వార్థపరాయణత. కానీ ఈ రెండిటి నడుమ గుణరీత్యా ఎట్టి భేదము లేదు. దొంగతనము తన కొరకు చేసినను లేదా కుటుంబం వారి కొరకు చేసినను ఒకే గుణమును కలిగి ఉండును. తన కొరకు గాక సంఘము కొరకు లేదా దేశము కొరకు దొంగతనము చేసినందున అపరాధిని కానని పలికిన దొంగను ఏ దేశ చట్టము కూడా ఎన్నడూ క్షమింపలేదు. జీవుని స్వార్థగతి భగవానుని అభిరుచితో జతగూడినప్పుడే పూర్ణత్వమును పడయగలదనడి జ్ఞానమును జనసామాన్యము కలిగి లేదు.
ఉదాహరణకు దేహమును పోషించుట ఎందుగల స్వార్థగతి ఏమిటి? దేహ పోషణార్థమై అనగా స్వీయ లేదా సాంఘిక మనుజుడు ధనమును సంపాదించును, కానీ భగవత్ చైతన్యము లేని ఎడల మరియు జీవనకు భగవానునితో గల సంబంధమును ఎరుగుట కొరకు మాత్రమే దేహ పోషణము కాని ఎడల దేహ పోషణ కొరకే చేయబడు ప్రయాసలన్నీను జంతువులు తమ దేహమును పోషించుకొనుటకు చేయి యత్నముల వంటివే కాగలవు. మానవ దేహమును పోషించుట ఎందుల ప్రయోజనము జంతు దేహమును పోషించుటకు భిన్నమైనది. అదే విధముగా విద్యందు ప్రగతి, ఆర్థికాభివృద్ధి, తాత్విక పరిశోధన, వేదాధ్యయనము లేదా పుణ్య కర్మాచరణము అనగా దానము, వైద్యశాలలను ఏర్పరచుట, ధాన్యమును ఒసగుట వంటివి అనువానిని భగవత్ సంబంధమునందే వనరింపవలను. అట్టి సమస్తల కర్మల మరియు యత్నముల లక్ష్యము శ్రీకృష్ణ భగవానుని ప్రీతియే గాని అన్యుల అనగా వ్యక్తిగతము లేదా సామూహికము ప్రియము కారాదు. సంసిద్ధిర్ హరితోషణం. ఇదే సిద్ధాంతము భగవద్గీత 9వ అధ్యాయము 27వ శ్లోకమునందును ధృవీకరింపబడినది. మనమేది దానమొసగినను ఏ తపము ఆచరించినను శ్రీకృష్ణునికే వసగవలను లేదా అతని కొరకు మాత్రమే వనరింపవలనని అచ్చట తెలుపబడినది. నేటి భగవద్రహిత మానవ సంఘము దక్షత గల నాయకులు తాము భగవత్ చైతన్యము కలవారు కానిదే విద్యా ప్రగతి లేదా ఆర్థికాభివృద్ధి కొరకు చేయబడు తమ విఫలయత్నములందును ఫలమును సాధింపజాలరు. ఇక భగవత్ చైతన్యము కలవాడు అగుటకు మనుజుడు సర్వ మంగళకరుడుకు శ్రీకృష్ణ భగవానుని గూర్చి అనగా భగవద్గీత, శ్రీమద్ భాగవతము వంటి శాస్త్రములందు అతడు వర్ణింపబడినట్లుగా శ్రవణము కావింపవలెను. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో ముఖ్యంగా ఈ శ్లోకంలో మనకి చెప్తూ ఉన్నటువంటి గొప్ప తాపసులు అంటే గొప్ప తపస్సును చేసేటువంటి వారు, అంటే విద్యలో ఉన్నతి చెందినటువంటి వారు, అంటే విద్యలో ఎందు ప్రగతి సాధించినటువంటి వారు కానివ్వండి, దానపరులు, దానశీలత్వాన్ని కలిగినటువంటి వారు, యశస్వులు, తత్వవేత్తలు, యోగులు, అలాగే వేద మంత్ర పారాయణం చేసినటువంటి దక్షులు, అలాగే వేద నియమ పాలకులు, వేద నియమాలను అనుసరించేటువంటి వారు అయినటువంటి ఇటువంటి వీరందరూ కూడా మంచి గుణాలు, ఇవన్నీ కూడా వాస్తవానికి మంచి గుణాలు. సో ఈ మంచి గుణాలు ఏవైతే ఉన్నాయో ఇవన్నీ కూడా ఆ కృష్ణ చైతన్యంలో వినియోగించినప్పుడే వాటికి అటువంటి ఆ గొప్ప గుణాలను అలవర్చుకున్నటువంటి వారికి ప్రయోజనము చేకూరుతుంది, అంటే పూర్ణత్వము కలుగుతుంది అని చెప్తూ ఉన్నారు. ఎందుకంటే ఇవన్నీ కూడా ఆ భగవంతుని వినియోగం కొరకు, ఆ భగవంతుని కొరకు మాత్రమే, ఆ భగవంతుని ధ్యాసలో చేయడం, అంటే మనం ఆధ్యాత్మికంగా వృద్ధి చెందడానికి కావలసినటువంటి నియమాలుగా చెప్తూ ఉన్నారు. అంటే విద్య మనం నేర్చుకున్నాం, ఇది నా వల్ల నేనే కష్టపడి నేర్చుకున్నాను అటువంటి భావన కాకుండా ఇది భగవంతుడి కృప వల్ల నాకు ఇంతటి జ్ఞానము లభించింది. అలాగే మనం సంపాదిస్తూ ఉన్నాం. ఆ సంపాదించినటువంటి సంపాదన ఎప్పుడు కూడా ఇతరులు అభక్తులుగా ఉండేటువంటి వారు ఎప్పుడు కూడా చేస్తూ ఉంటారు. నేను సంపాదించాను, కష్టపడి సంపాదించాను కాబట్టి నేను ఒక పెద్ద ఫోన్ కొనుక్కోవాలి, లేదా పెద్ద బంగ్లా కట్టుకోవాలి, లేకపోతే పెద్ద కారు కొనుక్కోవాలి, పక్కవాడి కంటే పెద్ద కారు కావాలి నాకు అనేటువంటి ఒక భావనల్లో ఉంటుంటారు. కానీ ఎవరైతే దాన్ని భగవంతుని సంబంధంలో చూస్తామో అటువంటి వారు ఇది ఆ కృష్ణుడి దయ వల్ల నాకు ఇది లభించింది కనుక దీన్ని కొంత అంటే మన యొక్క విద్యుక్త ధర్మాలను మనం నిర్వర్తించవలసిందే, అంటే మన కుటుంబాన్ని పోషించడం కానీ మనం చేయాల్సినటువంటిది. సో వాటిని చేస్తూ దానితో పాటు ఆ భగవత్ సేవలో కూడా మనం సంపాదించినటువంటి సంపాదన కానివ్వండి, వాటిని అలాగే వైద్యశాల కట్టిస్తారు కొంతమంది, కట్టించినటువంటిది అది వ్యాపార ధోరణులు చేస్తూ ఉంటాడు. కానీ నాకు ఇది కొంత ఆర్థిక స్తోమత ఉంది కనుక నేను ఆ భగవంతుని సంబంధంలో, భగవంతుడు నాకు ఈ అవకాశం ఇచ్చాడు కాబట్టి నేను కొంత సేవ చేయడానికి దీన్ని వినియోగించుకోవాలి అనేటువంటి భావనల్లో చేయాలి. అలా కాకుండా వ్యాపార ధోరణులు చేసినా, వైద్యశాలలో కట్టించినా, ఇంకేది కట్టించినా, ఎంతటి వృద్ధి చెందించినా కానీ అది ఆ భగవంతుని సంబంధంలో, భగవత్ చైతన్యంలో లేకుండా ఉన్నట్లయితే అది వ్యర్థము అని చెప్తున్నారు. సో కాబట్టి ఎప్పుడైతే భగవత్ చైతన్యంలో మనము అది చేస్తూ ఉంటామో, అంటే ఇంతకుముందు మనకి శ్రీల ప్రభుపాదుల వారు చెప్తారు దీంట్లో ఏంటంటే, ఒక దొంగతనం చేస్తాం అంటే మన కోసం చేసిన, మన కుటుంబ వాళ్ళ కోసం చేసిన అది తప్పే అవుతుంది అని చెప్తుంటారు. అది నా కుటుంబ పోషణ కోసం నేను చేశాను అనేటువంటి భావన కాకుండా, కానీ ఎప్పుడైతే భగవత్ సంకల్పంలో మనం అవి చేస్తూ ఉంటుంటామో
సో భగవత్ సంకల్పంలో చేస్తూ అది నాకు భగవంతుడు ఇది ఇస్తాడు అనేటువంటి ఒక భావనలో. అలాగే మనము మానవులుగా ఉండేటువంటి మనుషుడు ఎవరైతే ఆధ్యాత్మికంగా వృద్ధి అంటే ప్రగతి ఏ వృద్ధి చెందినా కానీ అది భగవత్ సంబంధంలో ఉన్నట్లయితే, అంటే భగవత్ చైతన్యంలో ఉన్నప్పుడు మాత్రమే ఆ సర్వ మంగళకారుడైనటువంటి ఆ కృష్ణ భగవాన్ని గూర్చి, అంటే ఆ భగవద్గీత, శ్రీమద్ భగవద్గీత భాగవతాలను శ్రవణం చేయడం ద్వారా మాత్రమే ఎంత ఆర్థిక వృద్ధి, ఎంత ఏ విధమైనటువంటి వృద్ధి, యోగులుగా ఉన్నా ఏది చేసినా కానీ ఆ భగవంతుని ధ్యాసలో లేకుండా ఉన్నట్లయితే, భగవత్ సంకల్పంలో లేకుండా ఉన్నట్లయితే అది వ్యర్థము అని చెప్తున్నారు. కనుక ప్రతిదీ కూడా ఎంత వృద్ధి చెందిన ఎంత ఉన్నా కానీ ఆ భగవంతుని సంబంధంలోనే ముఖ్యంగా, అంటే ఇక్కడ మనకి ముఖ్యంగా తెలుసుకోవాల్సినది ప్రతిదీ కూడా మన దేహ పోషణ చేస్తూ ఉన్నాం అనుకోండి, అది ఆ భగవంతుని సంకల్పంతో భగవంతునికి నైవేద్యం సమర్పించి కానీ భగవంతుని సంబంధంలో మనం చేస్తూ ఉన్నట్లయితే అది మనకు జంతువులకు మధ్య ఉండేటువంటి భేదాన్ని తెలియజేస్తుంది. ఎందుకంటే మనసుని కలిగి, అంటే జ్ఞానాన్ని కలిగి ఉన్నటువంటి మనము ఇతర జీవులకు మధ్య ఉండేటువంటి భేదం అంటే భగవత్ సంకల్పంలో. సో మనకి ఈ భగవంతుడితో ఉండేటువంటి సంబంధాన్ని ఎరిగినటువంటి మానవుడు ఇవన్నీ కూడా ఇటువంటి మహోన్నతమైనటువంటి గుణాలన్నిటినీ కూడా భగవత్ సంకల్పంతో భగవంతుని సంబంధంలో చూసినట్లయితే అవి అటువంటి జీవుడు ఆధ్యాత్మికంగా వృద్ధి చెందుతారు అని. అంటే ఇప్పుడు మనం ఈ శ్లోకాల్లో చూస్తూ ఉన్నటువంటి శ్రవణం కానీ కీర్తనము ఆ భగవంతుని గురించి నిరంతరం ఆ భగవంతుని యొక్క విభూతులను గురించి శ్రవణం చేయడము, కీర్తన చేయడము, స్మరణం చేయడం ద్వారా మాత్రమే ఆధ్యాత్మికంగా వృద్ధి చెందవచ్చు. అలాగే మిగతా వాటిలో కూడా అవి భగవంతుని సంబంధంలో చూసినప్పుడు మాత్రమే వాటి యొక్క ఫలితాలు కూడా పూర్తి స్థాయిలో ఆ మనుజుడికి అందుతాయి అని చెప్తున్నారు. హరే కృష్ణ. ఎవరైనా ఏమన్నా యాడ్ చేస్తే చేయొచ్చు మాతాజీ. హరే కృష్ణ. శాంసుదా మాతాజీ, మాతాజీకి ఇస్తారా?